여기서 걸은 거야. 이게 A, B, C, D라고 있다. A, B, C라고 여기 있다. 여기 해서 지금 여기가 43T니까 요거라고 요거 여기 그냥 걸려있어요 지금 43T 여기 웹박스고 기아 했을 적에 헤지컬기 했을 적에 A, B, C, D 무방일 적에는 아이들 이거 끼워야 돼요. 무방일 적에 팩 다 있다고 기아만 갖다 끼면 돼. 요거 스포일 적에는 요거를 잠궈버리고 스포일 적에는 이거 잠궈버리고 헬리콥터 여기다 기아 걸어야 돼. 스포니까 힘 맞춰가지고 여기 갖다 고정시키는 거예요. 이쪽은 헬리칼 할 때만 쓰는 거네. 헬리콥터 우방 저기 써요. 저기 써 있어요. 여기 우방 혈증에는 여기다 아이들 끼워서 중간이다. 좌방 혈증이 안 되는 거고. 우방 혈증은 R 혈증은 여기고 F 혈증은 똑같고 요거 여기 나와 있어요. 됐어요, 다. 요거는 40에서 130까지고, 여기 가 12T에는 39T는 이거 4발을 대서 내려놓고, 당겨서 이렇게. 얘는 정상으로 항상이니까, 얘를 여기다 놓고 이게 브라인딩이야 이게 브라인딩 드레싱 ting이 열어놔야 돼 얘가 땡기 그냥 하면 안 돼. 안 나간다. 앞으로 땡기서 자 그러기 전에 여기 기어가 여기가 A, B, C, D가 있어요. 2.5에 기가 걸려있어요, 여기. 근데 여기가 걸려있다고. 얘를, 내가 지금 여기서 스타트에서 얘를 드레싱을 한번 하겠다. 드레싱을 해야 할 거 아니야. 그럼 이걸로 갖다가, 뒤가 자동으로 왔다 갔다 해요. 그 다음에 이걸 갖다가 얘를 분리할 거냐. 이거 여기다 떼어놨어요. 떼어놨으니까 계속 여기다 놓으면 됩니다. 얘가
그 다음에 이걸 마칠 적에는